งบ้านนี่มันมีเด้ ทักมาชวนผู้นั้น ทักมาชวนผู้นี้ แต่ผมบ่อยากมีปัญหานะครับ ผมเชื่อว่าผู้ใหญ่ทุกคนน่ะ ก็ควรที่สิมีศักดิ์ศรีเป็นของเจ้าของ มีคุณธรรมจริยธรรมที่แบบว่า การอยู่ร่วมสังคมกับเพื่อนร่วมวงการ สวัสดีค่ะ พี่น้องสู่ผู้สู่คน เอฟซี แฟนคลับหมอลำเสียงวิหค นก พงศกร มื้อนี้คุณแม่มาทักทายกับพี่กับน้อง เว้าถึงเรื่องที่พ่อจ๋านก พงศกร เพิ่นได้โพสต์ออกมา 2 มื้อที่แล้ว เอฟซี แฟนคลับหลายๆ ท่านก็มีข้อสงสัยข้องใจคือกันว่า หมายถึงผู้ใดจั่งใด เรื่องหยังว่าติค่ะพี่น้อง เป็นเรื่องของศิลปินที่ลงจากวงหมอลำเสียงวิหค เพิ่งเริ่มฤดูกาลกะลงแล้ว เป็นปัญหาหยัง เพราะเหตุหยัง แม่นบ่คะพี่น้องคะ ตอนแรกคุณแม่ก็สงสัยว่า เอ๊ะ แม่นผู้ใดคือมาลงในเวลานี้ หรือเป็นเพราะว่างานที่เสียงวิหคบ่ค่อยมีบ่ คิวงานเดือนพฤศจิกายนนี่ค่อนข้างสิบาง แม่นบ่พี่น้อง ด้วยเหตุการณ์ที่เฮาฮู้ๆ กันนั่นล่ะเนาะค่ะ ก็มีงานยกเลิกแหน่ งานเลื่อนแหน่ อิหยังประมาณนี้นะคะ ทางพ่อจ๋านก พงศกร เพิ่นก็สิมีจักหน่อยหนึ่งนั่นล่ะพี่น้อง เพิ่นก็เลยได้โพสต์ออกมาเพื่อเป็นการเตือนคนที่อยู่ที่คิดสิไปอีกทีหนึ่ง การไปของคนที่ลงไปล่าสุดนี้ บ่ได้เฮ็ดให้เพิ่นเสียอกเสียใจอิหยังหลายว่าซั้นนะคะ แต่เพิ่นก็เสียความรู้สึกนั่นล่ะพี่น้อง ศิลปินบางคนออดิชั่นมาแม่นบ่คะ บ่ทันได้เก่งอิหยังเลย แต่เพิ่นก็เห็นแววว่าน่าสิฝึกฝนได้ หน่วยก้านดี หน้าตาดี เพิ่นรับไว้ ตอนแรกเลยก็เคอะๆ เขินๆ ในสายตาเฮาที่เป็นเอฟซี แฟนคลับ ได้เบิ่ง ได้ชมการแสดงของศิลปินหน้าใหม่ๆ แต่ละคน บางคนก็โอเค บางคนบ่โอเค อันนั้นเป็นเพราะว่าใหม่อยู่ ขึ้นเวทีก็สิมีตื่นเต้น โน่นนี่นั่น แม่นบ่คะ อยู่โดนไป ฝึกฝนไป ก็เก่งไปเรื่อยๆ ตามที่เฮาสังเกตเห็นศิลปินหลายๆ คน น้อยนักน้อยหนาสิขึ้นมาแล้วเพอร์เฟกต์โลด อันที่เพอร์เฟกต์โลดนี่เฮาก็ต้องยอมรับว่าเพิ่นผ่านเวทีมาหลาย เพิ่นเก่ง เพิ่นโอเคนั่นล่ะพี่น้อง แม่นบ่คะ ส่วนคนที่มาอยู่ในการดูแล ในการฝึกซ้อมฝึกฝน บอกสอนทุกสิ่งทุกอย่าง จนเก่งแล้ว พอเก่งแล้วก็มีความคิดบัดนี้พี่น้อง มีความคิดสิไปนั่นไปนี่ พอหมู่ชวนแหน่ ไปนำหมู่ หมู่เว้าหยังก็ไปนำหมู่ อิหยังประมาณนั้น อันนี้คุณแม่วิเคราะห์นะคะ วิเคราะห์ไปเนาะ และก็คิดว่าเดาถูกว่าพ่อจ๋านก พงศกรนี่หมายถึงไผนะคะ ตอนแรกเลยคุณแม่สงสัยนั่นล่ะค่ะ เลื่อนไปเจอค่ะ ไปเจอศิลปินคนหนึ่งที่โพสต์เว้าถึงการลงจากหมอลำเสียงวิหค หลายๆ ท่านก็คงสิฮู้แล้วนะคะ ว่าเป็นไผเนาะ คุณแม่ก็สิบ่ขอเอ่ยชื่อดอกนะคะ เว้าสู่กันฟัง แล้วสิมาเว้าถึงโพสต์ของพ่อจ๋านก พงศกรที่ได้โพสต์ออกมา รวมถึงพ่อจ๋านก พงศกรเพิ่นได้ไลฟ์สดเว้าถึงเรื่องนี้คือกันเนาะค่ะ เพิ่นบอกว่า การที่จะมีการไปการมาของศิลปิน ผมบ่เคยซีเรียส แต่อยากให้ศิลปิน พ่อแม่ศิลปิน จริงใจกับผมแหน่ สมกับผมให้โอกาส ลาลงด้วยเหตุผลทุกคนนั่นล่ะ แต่ถ้าไปโผล่วงอื่นโดยที่ไม่ได้อยู่ในเรื่องที่มาลา มันไม่จริงใจ มันอยู่ตอแหล ไปมาหากันยาก มองหน้ากันไม่ติด แม่นตามนี้ค่ะพี่น้อง การไปมาลาไหว้หรือเว้าความจริงกับเพิ่นเนี่ย มื้อหน้ามื้อใน ไปบ่ม้มก้มบ่หวิด อยากกลับมาก็สิกลับมาง่าย บ่อายกัน แต่ถ้าลักษณะแบบว่าตั๋วนั่นตั๋วนี้ ไปแล้วไปเป็นอีกแบบหนึ่งจั่งซี้ก็อยากอายกันเด้ เพราะว่าวงการศิลปินหมอลำเนี่ยหมุนเวียนเปลี่ยนไป มีโอกาสได้ไปเจอกันเด้ หัวหน้าคณะ หัวหน้าวงทุกคนเพิ่นรู้จักกันดี เพิ่นซื่อหากันตลอด เจอหน้ากันก็ฮักแพงกัน ทักทายกันนะคะ ศิลปินตัวเล็กตัวน้อยอาจสิคิดว่าเป็นเรื่องบ่สำคัญ ขอให้มาหวิดแล้วเป็นจั่งใดก็ซ่าง อิหยังประมาณนี้ แม่นบ่คะ บ่เว้าความจริง ซึ่งบางเทื่อเราก็เข้าใจอยู่ดอกว่า บ่กล้าสู้หน้า บ่กล้าเว้าความจริง ย้านโดนถาม ย้านโดนต่อว่า เหลี่ยมหน้ากัน อันนี้ภาษาบ้านเราเนาะพี่น้อง บอกว่าเหลี่ยมหน้า บ่กล้าเว้า แต่ผู้เป็นหัวหน้าเนี่ย เพิ่นต้องการอยากให้เว้าความจริง เพิ่นก็อาจสิมีถามแหน่ว่า เอ้า เพราะหยัง คือสิไป คันซั้น คันสิไปหั้นเป็นจั่งใด อยู่นี่เป็นจั่งใด แม่นบ่ เพิ่นก็อาจสิมีแหน่ เป็นเรื่องธรรมดา แต่นั่นมันก็คือความจริงใจ คือทางพ่อจ๋านกพงศกรเว้านั่นล่ะค่ะ คนเฮาเนาะ ถ้าสิคิดว่าการที่ขึ้นวงนั่นวงนี้ บางคนพอขึ้นมาแล้ว ก็สิอยากให้เพิ่นดันโลด อยากให้เจ้าของเด่นดังโลด อันนั้นก็บ่แม่นเด้ แม่นบ่พี่น้อง เพิ่นก็ต้องเบิ่งไปก่อนว่าศิลปินคนใดเป็นตาดัน เป็นตาเพิ่นสนับสนุน เบิ่งความสามารถ โอเค คนนี้ไปได้สวย บ่มีห่วงอิหยังแล้ว สบายใจ ขึ้นร้อง ขึ้นลำ หรือการเอนเตอร์เทนด้านหน้าเวที โอเคทุกอย่าง เพิ่นไว้วางใจ อันนี้เพิ่นก็สิดันให้ถึงที่สุด ต้องใช้เวลากันจักหน่อย บ่แม่นว่าขึ้นเวทีแล้วสิให้เพิ่นดันเลย อาจสิมีบางคนที่คิดนอยว่าบ่ได้รับการส่งเสริม บ่ได้รับการซัพพอร์ต บ่ได้รับการดันอิหยังประมาณนี้ อยากไปวงอื่น อยากไปเด่นไปดังวงอื่น ทั้งๆ ที่วงนี้เป็นผู้ฝึกสอนให้จนเก่ง เขาเอิ้นว่าจั่งใดล่ะพี่น้อง เอามาอนุบาลให้จนปีกกล้าขาแข็ง พอปีกกล้าขาแข็งแล้วมีความคิดก็บินหนีไป ก็เป็นแต่ละตนผู้ที่สร้างเนาะค่ะ เพิ่นซ่อยกันสร้าง ซ่อยกันฝึกสอน หลายๆ คนเด้ บ่แม่นสอนผู้เดียว คนในวงหมอลำทุกๆ คนน่ะซ่อยกันดูแล ซ่อยกันซัพพอร์ตเบิดนะคะ เพื่ออยากให้ศิลปินในวงเฮ็ดให้ดีที่สุด เฮ็ดผลงานออกมาให้ดีที่สุด บางคนเกล้าผมบ่ทันเป็น เพิ่นซ่อยกันสอนจนเกล้าผมเก่งก็มี ตามที่เฮาได้เห็น และพอสักพักหนึ่งเก่งแล้ว ก็โบยบินไป ก็บ่เป็นหยังแม่นบ่คะ ก็อยู่ให้สมมาพาควรก่อน ในเมื่อเพิ่นสอนให้จนเก่ง จนได้ทุกสิ่งทุกอย่าง เป็นซุอย่างแล้ว ออกไปหม่องอื่นก็สบายแม่นบ่พี่น้อง และพ่อจ๋านกพงศกรเพิ่นก็ยังได้เว้าถึงว่า มีบางคนบางท่านมาทาบทามศิลปินของเพิ่น บ่ฮู้ว่าเป็นไผเนาะค่ะ พ่อจ๋านกพงศกรเพิ่นก็เว้าเป็นแย้มๆ นิดนึง ไผเพิ่นเป็นแบบนั้น เพิ่นก็สิฮู้ตัวเพิ่นอยู่ดอกเนาะ อันนั้นก็บ่ค่อยดีปานใดแม่นบ่พี่น้อง ต้องใช้ความสามารถ อย่างเสียงวิหคเนี่ย เฮาสังเกตเห็นเพิ่นสิเอามาปั้น เอามาปรับปรุง เอามาฝึกสอนกัน อย่างน้อยๆ ก็อยู่ไปนำเพิ่นซะก่อนแม่นบ่คะพี่น้องคะ อย่างน้องอาอายนี่ โอ้โห อันนี้ที่สุดเลย พ่อจ๋านกพงศกรเอามา หลายๆ คนซ่อยกันดูแล ซ่อยกันสอน จน ณ ปัจจุบันนี้กลายเป็นซุปตาร์น้อยบนเวทีเสียงวิหค เรียกกระแสได้หลายสำหรับวงเสียงวิหค บ่แม่นว่าศิลปินคนอื่นบ่เก่งนะคะ ทุกคนเก่งเบิด มีความเด่นความสามารถทุกคนเลย ศิลปินทุกคนล้วนแล้วแต่คุณภาพนั่นล่ะค่ะพี่น้องคะ แต่ว่าเมื่อมีน้องอาอายเข้ามา ก็เหมือนเป็นการมาเสริมทัพ สร้างความน่ารักน่าติดตามให้เอฟซีแฟนคลับได้เข้ามาติดตามหมอลำเสียงวิหคหลายขึ้น และได้รู้จักศิลปินในทีมงานเสียงวิหคกันหลายขึ้น เป็นอิหยังที่ดีสำหรับศิลปินหลายๆ คนเลยนะคะ ที่มีเอฟซีแฟนคลับได้เข้ามารู้จัก ได้มาเห็นความสามารถ ได้ชมผลงานด้านหน้าเวที ทุกคนบ่ได้ด้อยกว่ากันเลยนะคะ เพราะฉะนั้นศิลปินบ่ว่าสิเป็นเสียงวิหคหรือวงใดก็แล้วแต่ อย่าไปน้อยอกน้อยใจเลยค่ะ ทุกคนมีดีไปคนละแบบ ทางหัวหน้าเพิ่นก็มองแล้วว่าไผควรอยู่จุดใดจั่งใด แม่นบ่คะ ขอเป็นกำลังใจให้ทั้งพ่อจ๋านกพงศกร แล้วก็เป็นกำลังใจให้สู่ผู้สู่คนที่ยังอยู่ในวงหมอลำเสียงวิหคนะคะ คลิปนี้มาอัปเดตเรื่องราวที่พ่อจ๋านกพงศกรได้โพสต์ออกไปกับพี่กับน้องกันแต่เพียงเท่านี้ ขอบคุณทุกการรับชม ทุกกำลังใจ เจอกันใหม่ในคลิปหน้า สวัสดีค่ะ